아버님 떠오르는 노래가 하나 있어요. 우리 사랑은 불장난. 우와. 눈이 와. 영롱이 여러분 안녕. 나도 모르게 내 머리에 비듬이 많이 쌓였네. 영롱이 여러분, 물론 지금 소밥 줘야 되는 시간이긴 한데 애기 아빠가 지금 소밥 주고 있으니까 저랑 눈사람 만들래. 만들기 싫어도 만들어야 돼요. 렛츠고. 나 진짜 여기 한 3분 서 있었나? 저도 눈사람이 돼가고 있습니다. 온 세상이 하얗게 물들었네. 눈이 와. 눈사람 만들어요. 눈 오니까. 나 이제 이걸로 눈사람 만들어야지. 예쁜 눈사람. 하. 짠, 엄청 많지? 엄청 잘 뭉친다. 오, 뭐야? 어떻게 단기간에 그만큼 만들었어? 여보, 근데 눈사람이 깨끗해야지. 그게 뭐야? 천재인데? 눈이 멈춰서 하늘을 떴어. 안 돼. 이렇게 굴려. 눈이 와, 베이베. 지금 대구빵 만드는겨. 나 이거 들 수 있다? 봤지? 오케이, 계획대로 되고 있어. 오케이, 계획대로 되고 있어. 예쁘지? 어른이 되면 나도 야, 추운데 안 춥냐? 빨리 들어와야지 이럴 줄 알았는데 이런 게 되게 그립고 되게 좋은 거였어. 여보, 이제 내 눈사람이랑 만들래? 아, 그거 몸뚱이 해야 돼. 그거 못 들어. 아, 근데 여기다가 놔두면 누가 부셔, 여보. 집 앞으로 옮기자. 집 앞으로 옮겨. 완성. 안 된다고, 이거. 집 앞으로 옮겨야 된다고, 이거. 이거 누가 부신다고 하지 마. 완성. 못나니. 아, 싫어. 여보, 이거. 나 이거 못 드는데, 이거는 못 들어. 이거 어떻게 들어? 이거는 못 들어. 나보다 더 큰데, 이거. 여보! 맨날 저를 자기 듣고 싶으면 안 듣고, 안 듣고 싶으면 귀를 닫아버리고. 아우! 하나, 둘, 셋! 내가 들었네? 역시 인간은 간절하면 열지 못하는 문이 없다. 머리도 만들어줄게. 팔을 준비해왔거든요, 이거. 이거 갖고 내가 뽑아왔어. 이렇게 하면 눈사람. 내가 눈썹도 만들어줬어. 할 수 있어. 야! 이렇게. 눈사람이 이렇게 있어야지. 이게 무슨 일이야. 여기 빨리 복구해야 돼. 내가 살려줄게. 야. 너를 너무 부실하게 지었구나. 짠! 너 나랑 좀 닮았다. 너 또 송아지 강상이냐?
너는 뭔가 나랑 닮았으니까 해파리라고 이름을 지어주겠어. 해파리스. 여보, 어? 내가 고구마 구워줄게. 고구마? 꼬치로 한번 구워볼게 내가. 또 뭐 태우려고? 추워. 콧물 나. 추워. 오메. 아니 이게 사연이 있어요 뭐. 아니 고구마가 다 엄청 못생겼잖아. 아 이거 어떻게 꺼먹어? 내가 홈쇼핑을 보다가 못난이 고구마가 있는 거야. 수확하다가 상처나거나 그냥 진짜 맛은 다 똑같은데 그냥 못생긴 고구마야. 한 박스에 10,000원? 10,000원이었나? 그래서 내가 그냥 샀는데 인간적으로 엄청 크긴 크다 야. 짱돌! 팍! 짱돌이야 이거 짱돌. 팍! 그냥 뱃속에 들어가면 다 똑같아 다 똑같아. 이거 생일만해. 아, 뭘 3개야. 조금만 더 꺼줘. 나 배고파. 아니, 근데 이거 꾸긴 꾸는데, 이거 지금 눈 와가지고 다 젖었는데 어디다 꿀라, 근데? 어디 부대에서 오셨습니까? 아버님 어디 군대에서 나오신 분 같아요? 응? 제 아버님 위해서 선물 하나 준비했는데 보실래요? 보면 깜짝 놀랄 텐데. 와. 진짜 보면 깜짝 놀랄걸요? 여기, 제가 친구 데리고 왔어, 친구. 친구! 까꿍! 거기다 요거 생기고 보세요. 저기 수건을 거기다 가면 눈사람 보니까 어때요, 아버님? 아 오랜만에 응. 새로운 세상 같아. 37사에서 파견 나가다 너도 잘해라 보러. 37사가 어딘지 알아? 어딘지 압니다. 증평 아닙니까? 그럼 내가 거기서 근무할 걸라. 아버님도 합세해서 고구마 장작을 찾고 있다. 자, 장작을 구했습니다. 그러니까 눈을 맞지 않은 장작을 찾았다. 아우 아버님 이래가지고 먹을 수 있겠어요? 갖고. 안 돼. 이걸 어느 정도 타거든 하는 거지. 붙었어, 빨리 갖고 와. 이렇게 해먹는 거 맞는겨? 아버님 이게 맞는 건가요? 이제 알고지 그냥 거기다 물어보지 금방 죽지. 아니 이거 맞아요 이거? 아니 이거 폐지 수레는 아버님, 떠오르는 노래가 하나 있어요. 우리 사랑은 불장난. 아니 너무 많이 넣으면 차에 어떻게 하냐고. 그래 야 이거 너무 많이 넣으면 안 돼요. 자 지금 사과당해요. 그래 타거든요. 너는 왜 이렇게 아버님 말씀을 안 듣니? 서방님이라 그래야 돼요? 재호 아버님. 좋아. 오빠. 우리 다 오빠라는데 왜 너는 오빠란 거야? 이거 뭐야? 아버님 그럼 한번 들어보세요. 오빠! 나만 바라봐! 오빠! 어때 아버님 교양 있어 보여요? 뭐 이제 우박처럼 떨어진다. 이제 따뜻해. 여보가 고구마 구워준다니까 행복해. 아 여보 아니지? 오빠! 찾아봐 고구마 보여? 아까 그쪽에 있었던 것 같은데 내가. 우와 익었어? 하나도 안 익었어. 봐봐 진짜? 아 익었을 것 같은데. 오, 냄새는 일단 합격. 아이 겉에만 익었어, 겉에만. 아 나도 줘. 진짜 겉에만 익었네. 근데 맛있다. 조금 잘렸어. 아니면 그냥. 뭐라고? 맛있어. 내가 너무 추워가지고 지금 완전 무장을 하고 돌아왔습니다. 아 진작에 이렇게 입고 나갈까. 엄청 따뜻하고 좋다. 우와! 우와! 여보, 눈 진짜 많이 온다. 고구마가 다 익었어. 그건 다 익었어? 짠! 내가 깔래. 우와, 다 익었어. 대박.
먹어봐. 이거 일단 먹어. 아, 여보 먼저 먹어. 고생했잖아. 진짜 보셨습니까? 자, 우리 재호 맘마. 재호, 아유, 잘 먹어. 매생이 맛있지? 맛있어, 맛없어? 맞아. 맛있어? 맛있다. 응. 그리고 애기 아빠가 포장해온 엽자.